ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด สวัสดีครับ เรื่องนี้เป็นเรื่องจริง เกิดขึ้นอยู่ที่จังหวัดร้อยเอ็ด บ้านโคกศรีตอนนั้นครับ เรื่องนี้เป็นเรื่องจริงที่เกิดขึ้น ณ บ้านโคกศรี จังหวัดร้อยเอ็ด เป็นเรื่องที่คนทั้งบ้านเว้ากันบ่จบจักเทื่อจนถึงทุกมื้อนี้ เพราะมันบ่แม่นแค่ฝัน แต่มันเป็นเรื่องจริง เขาบอกว่าผีมาให้โชค หรือว่าผีมาบอกหวย ชายคนหนึ่งอายุราวๆ 40 ปีเห็นสิได้ครับ ผิวคล้ำ ชายคนนั้นหน้าตาดี เป็นคนขยันทำงาน แต่ละมื้อเขากลับมาจากการเฮ็ดงาน เข้ามาในบ้านพัก ด้วยความเหน็ดเหนื่อย อ่อนล้า เขาอาบน้ำกินข้าว แล้วก็ล้มตัวลงนอน อยู่ในบ้านพักหลังนั้น วันเวลาผ่านไปครับ คืนนั้น ในช่วงประมาณตี 2 ตี 3 เห็นสิได้ อยู่ดีๆ เขาก็รู้สึกตัว รู้สึกตัวว่าเหมือนมีบางสิ่งบางอย่าง เข้ามาอยู่ในห้องของเขา เขาตอนนั้น เขาเล่าให้ฟังแบบนี้ครับ ครึ่งหลับครึ่งตื่น เล่าแบบนี้ ในห้องนอนที่เขานอนอยู่นั่น มืดสลัวๆ พอสิมองเห็น ผู้หญิงคนหนึ่งยืนอยู่ปลายเตียง ผู้หญิงคนนั้นสวย สวยแบบคนโบราณ ใส่ชุดนอนสีอ่อนๆ ผมยาว สบายๆ ผู้หญิงคนนั้น มาแบบบ่เฮ็ดให้ย้าน บ่ได้เฮ็ดให้กลัว กลับมาเฮ็ดให้รู้สึกอบอุ่น ดึงดูดความรู้สึก เขาเล่าให้ฟังว่าเขารู้สึกมีความสุข ตอนที่ผู้หญิงคนนั้นเข้ามาคุย มาเว้านำ รู้สึกเป็นกันเอง เฮาแลกความรู้สึก คุยกันทุกปัญหาทุกเรื่อง ในคืนนั้นในความฝันครับ ผู้หญิงคนนั้นเข้ามานั่งใกล้ๆ ข้างๆ ผม แล้วชวนคุยทุกเรื่องทุกอย่าง คุยคือจั่งคนรู้จักกันมาเป็น 10 ปี คุยคือจั่งคนเคยฮักกัน เคยจากกันไปนานแสนนานแล้วพ้อกัน ก่อนที่ทุกสิ่งทุกอย่างสิลงเอยด้วยการมีเพศสัมพันธ์กันกับคืนนั้น เขาเล่าต่อว่า เขากับผู้หญิงคนนั้นมีความสัมพันธ์กันในคืนนั้น บรรยากาศในห้องนั้นครับ เขากับผู้หญิงคนนั้นอยู่นำกัน หลังจากที่เสร็จภารกิจ บรรยากาศเงียบสนิท มีเพียงเสียงลมหายใจของเขากับผู้หญิงคนนั้น ชายคนนั้นเล่าต่อว่า เขาเหมือนถูกสะกดจิต บ่ย้าน บ่ขัดขืน ทุกอย่างเกิดขึ้นเหมือนถูกกำหนดไว้แล้ว และคืนนั้นเอง ผ่านไปแบบช้าๆ แต่มีความสุขครับ หนักแน่น มีความสุขบอกบ่ถูก จนกระทั่งทุกอย่างลงเอยกันจบกัน ด้วยเรื่องบนเตียง ผู้หญิงคนนั้นหลังจากที่เสร็จภารกิจยิ้มให้เขา ก่อนสิจับมือเขามา แล้วใช้นิ้วเขียนบางอย่างลงบนฝ่ามือของเขาในตอนกลางคืน หลังเสร็จภารกิจครับ ตัวเลขสามตัวตรงๆ เธอเขียนช้าๆ ชัดๆ แล้วกระซิบเบาๆ ว่า เอาไป เอาไป แล้วอย่าลืมฉันเด้อ เอาไป แล้วอย่าลืมฉันเด้อ คำเว้านี้ครับ ชายคนนั้นสะดุ้งตื่น เหงื่อนี่แตกไปทั้งตัว หัวใจเต้นแฮง เต้นตุ๊บๆ มองไปรอบๆ ห้อง บ่มีผู้ใด เขารู้สึกว่ามันเกิดขึ้นจริง เป็นเรื่องจริงที่เกิดขึ้นอยู่กับเขา ในห้องห้องนี้ เขารีบเปิดไฟตอนนั้นครับ แล้วจำเลขที่ผู้หญิงคนนั้นเขียนใส่ฝ่ามือ บนฝ่ามือนี่แหละ จำแม่น ก่อนที่นำปากกาไปจดไว้ที่ปฏิทิน ลงปฏิทิน ข้างฝานั่นแหละครับ จดไว้ใส่ปฏิทิน จดไว้ทันที ตอนนั้นเขาเหลือบไปเบิ่งนาฬิกา ตี 4 พอดี และเขาบ่ได้นอนอีกเลยคืนนั้นครับ ในตอนเช้า เขาเอาเรื่องนี้ไปเล่าให้คนทำงานฟังว่า เกิดเรื่องแบบนี้อยู่กับเขา หมู่ในหม่องเฮ็ดงานหัวเราะเยาะ บอกว่ามึงน่ะ เป็นเอาหลายเนาะ ฝันอยู่ฝันกิน มึงนี่เป็นเอาหลาย ลูกไผเมียไผมึงก็บ่เว้นเนาะ มึงนี่ฝันกิน ฝันอยู่ฝันกิน แต่มีบางคนเชื่อ ที่เชื่อชายคนนั้น สุดท้ายแล้ว มีทั้งสองคน สองหรือสามคนนี่แหละครับ ไปซื้อลอตเตอรี่แล้วก็ซื้อใต้ดิน คนที่บ่เชื่อก็บ่ซื้อ คนที่เชื่อเขาก็ไปซื้อ ผลมื้อหวยออก มื้อนั้น ผลหวยออก ตรงเป๊ะ สามตัวตรง ชายคนนั้นถูกรางวัล แล้วก็ถูกใต้ดิน ไปหลายกว่า 300,000 บาท หมู่ที่บ่เชื่อ บางคนเสียดาย บางคนที่เชื่อก็ถูกคนละ 20,000 30,000 ไล่เรียงกันไป ส่วนคนที่หัวเราะเงียบกริบ เว้าบ่ออก บ่น่าเชื่อเลย กูน่าสิตามมันแล้ว น่าสิเชื่อมัน ว่าแบบนี้ครับ หลังจากมื้อนั้น ชายคนนั้น ถูกหวยแล้วก็ไปเฮ็ดบุญ อุทิศส่วนกุศลให้ผู้หญิงอยู่ในฝันคนนั้น เขาไปเฮ็ดบุญ เฮ็ดสังฆทานใส่บาตร อุทิศส่วนกุศลให้ผู้หญิงคนนั้น ตั้งแต่มื้อนั้นเป็นต้นมาครับ เขาบอกว่าบ่เคยเห็นผู้หญิงคนนี้กลับมาอีกเลย บ่ได้ฝันจักเทื่อ อยู่มาโดนแล้วก็บ่ฝัน อยากสิฝันอีก แต่ก็บ่ฝัน บ่มีหยังเกิดขึ้นอีกแล้ว เหลือไว้เพียงความทรงจำ และเรื่องเล่าที่เล่าต่อกันมา จนถึงทุกมื้อนี้ครับ เรื่องนี้เป็นเรื่องที่เกิดขึ้นจริงกับความฝัน ผีมาบอกหวย เกิดขึ้นอยู่กับชายคนหนึ่ง อยู่จังหวัดร้อยเอ็ด ลุงดมนำมาเล่าต่ออีกครั้งหนึ่ง ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี ลาทุกท่านไปก่อน ท่านใดที่มีเรื่องเล่าแบบนี้ ฝากคอมเมนต์มาเล่าสู่กันฟัง อย่าเก็บไว้ ในมุมของโชคลาภ คนโบราณเชื่อว่าของฟรีบ่มีอยู่ในโลก แต่ถ้าได้โชคต้องตอบแทน ชายคนนั้นทำถูกแล้ว คือเขาไปทำบุญอุทิศส่วนกุศลให้กับผู้หญิงคนนั้น เลยบ่มีหยังตามมาอีก เรื่องนี้สิว่าฝันก็บ่แม่น สิว่าเรื่องจริงอธิบายก็บ่ได้ แต่ที่แน่ๆ มีคนรวยจากคืนที่ฝันอีหลี แล้วคุณล่ะ ถ้าเจอแบบนี้ สิกล้าเอาเลขนี้ไปเสี่ยงโชคบ่ กล้าซื้อบ่ครับ เล่ามาสู่ให้กันฟัง ปักคอมเมนต์มาใต้วิดีโอคลิปนี้ สวัสดีครับ